国际新闻来看，以色列甲哈马斯的停火各有变数。以色列总理纳坦雅胡爱到18才要开会来表决停火协议。以色列国家安全部部长班吉维尔是表示讲，若是协议通过，伊甲党内同志会退出内阁。宣布停火协议以来，以色列阁继续空袭加沙。过去24点钟嘛已经有80来人死亡。医护人员替伤者高伤，也有两桥杀重伤的患者到病院急救。虽然以色列甲哈马斯15宣布达成停火协议，一定19有效。不过，加沙当局表示，为停火协议宣布以来，以色列也持续空袭加沙，进前24点钟已经造成80来个人死亡，而且以下停火也有一寡代志，因为以色列总理纳坦雅胡指控哈马斯想要伫最后的时阵改变协议内容，因为安尼延误内阁会议，18会表决停火协议。以色列极右派的国家安全部长班吉维尔，佮威胁若做批准停火协议到清时。אם המלחמה בחמאס תחודש, וזה מה שאמרתי ממש לפני מספר רגעים לראש הממשלה, אם המלחמה תחודש לשם הכרעה ומימוש מטרות המלחמה, אנחנו מבחינתנו נציע לשוב לממשלה. 纳坦雅胡的执政联盟当中，班吉维尔的犹太流浪党占劣势，不过伊嘛表示未冰岛纳坦雅胡。虽然美国总统拜登伫记者会拒绝甲停火协议的功劳，拢算予准总统川普，佮回应讲是咧滚酸笑心。不过学者分析，两个人拢应该为这项协议得到懊恼，而且川普的恐吓甲强硬的策略，互人证明是有效的。President Trump's pressure has clearly played out in a productive way because we know now that the deal or the semblance of the deal is quite similar to what has been on the table since May of 2024. And it's clear that there is a Trump effect. 因为美国伫要政权轮替，重要官员拢发表个别演讲，国务卿布林肯16个发表，刷起独立记者闹场，抗议美国援助以色列伫加沙进行消灭种族。Respect the process. We'll have an opportunity to take questions in a few minutes. Wasn't the point of the May 31st statement to block the ICJ orders? He blocked the ICJ orders. 抗议者到尾啊，甚至互安全人员强赶出去，现场煞充满真危急的气氛。自从加沙发生冲突以来，拜登政府一直互人质疑。美国境内到全球各国针对以下冲突的立场矛盾嘛愈来愈明显。公司新闻田维仁编译。